네, 지금 작업을 진행할 차량 포토2 차량이고요. 뒤에 리프트가 설치된 차량입니다. 새로 출시된 가스차고요. 신차 이제 출고 받으셔서 휠 교체하러 방문한 차량입니다. 포토2 가스차입니다. 가스차량의 장착을 진행할 휠 디자인은 부카 휠입니다. 포토2에 신모델로 많이들 장착을 하시고요. 휠 관리가 좀 용이한 그런 휠이라서 많이들 찾아주시는 그런 휠 모델이라고 보시면 됩니다. 기존 순정 깡통 휠에 체결이 되어 있는 22mm 헥스의 휠 너트인데요. 이 너트는 이제 폐기를 할 거고요. 21mm 헥스의 크롬 캡이 씌워진 크롬 너트로 4바퀴 모두 깔끔하게 교체를 도와드릴 겁니다. Find myself wondering what did happen to the last 10. I ran away with my life, fast forward, never turn back again. It's kind of funny that the more we pass time, the more we need to set the rewind. And 19 was the year I had to leave you, but now I'm seeing all the signs. Is this really happening? I can't believe it's true. I'm just as surprised as you. This really happening? I can't be too sure, but one day I'll be yours again. Life lessons come one in a dozen. The other 11 give something from nothing. I sit here looking for an answer. Maybe the biggest question was in the last chapter. You gave me the soul I have today. Without you I never could have moved away. But now I see what you teach. I do believe I always should have stayed. Yeah. 후륜 쪽에 장착된 부카 휠의 휠 세팅 모습입니다. 옵셋 마이너스 110짜리로 장착을 해드렸는데요. 이렇게 적재함 라인 딱 맞게 안착이 되어서 차량의 출렁거림, 낭창거림이 많이 완화될 수 있는 그러한 타이어 휠 세팅이라고 보시면 좋습니다. 네, 포토2 리프트 카고 차량에 교체 장착해드린 부카 휠과 금호 타이어 12P 작업 완료가 돼서 차량을 출고하고 있습니다. 깔끔하게 세팅이 됐고요. 원래는 휠만 교체하시기로 하셨는데 설명 들으시고 후륜 쪽 타이어 12P짜리로 같이 교체 요청을 하셨습니다. 네, 강원도 철원에서 방문 주신 우리 포토2 카고 차주분이시고요. 휠 교체 작업으로 방문을 주셨습니다. 그래서 부카 휠로 전 후륜 깔끔하게 세팅을 진행해 드렸습니다. 휠 교체를 하면서 추가로 요청하신 휠 너트 옵션 사항이고요. 4바퀴 다 크롬 캡이 씌워져 있는 21mm 헥스의 너트로 장착을 해드렸고요. 언급해드린 대로 휠 교체하면서 이렇게 타이어까지 후륜 쪽은 조금 튼튼한 12P짜리 타이어로 교체를 진행해 드렸습니다. 차량 자체를 농업용으로 사용하는 포토2 카고인데요. 흑장 작업을 하셔서 사이드 쪽 적재함도 이렇게 2단으로 올라갈 수 있도록 만들어 놨고요. 뒤에 리프트까지 설치가 된 모습 확인할 수 있습니다. 깔끔하게 작업이 된 것 같네요. 세팅해드린 부카 휠의 경우 후륜 쪽 옵셋 마이너스 110짜리 휠 재온이고요. 영상에서 확인하시듯이 적재함 라인에 딱 맞게 세팅이 돼서 나중에 자동차 검사할 때도 그대로 검사 받으시면 되고요. 주행할 때 차량의 출렁거림 또는 낭창거림이 많이 완화되는 그러한 세팅이라고 보시면 좋습니다. 이렇게 오늘 방문 주신 차주분처럼 무거운 짐 많이 실으시고 농번기 때는 볏짐도 많이 실으시는 분들
14와 13 12킬짜리 타이어를 많이 요청하시는데요. 중장짐을 싣는 차량에는 가장 안성맞춤이 아닌가 생각이 듭니다. 장착해드린 뒷바퀴 금호 타이어 12킬짜리 제품은 올해 최근에 생산된 제품으로 보실 수 있는데요. 작년 말께 1차 생산된 부분은 다 소진이 됐고요. 이렇게 올해 초순에 다시 2차로 생산된 제품 장착을 진행해드리고 있습니다. 네, 이렇게 해서 포토2 카고 차량에 교체 장착해드린 고카킬 금호 타이어 12킬 작업 여기서 마무리를 짓겠습니다. 구독과 좋아요 부탁드리겠습니다.